গানে ফানে আড্ডা, ও গানে ফানে আড্ডা। সুপ্রিয় দর্শক মণ্ডলী, দেশ বিদেশর এই মুহূর্তে যে যেখান থাকি আমরার গানে ফানে আড্ডা অনুষ্ঠান দেখরা, সবরে জানাইরাম সাদর সম্ভাষণ। তো আজকে অনুষ্ঠান শুরু করার আগেউ একটা জিনিস কইতাম চাইরাম যে কইলজারুনে বউত অনুরোধ মিনতি করিয়া, সবতা করিয়া, কিন্তু ঢাকা থাকি আবার ফ্রান্সর সাথে যোগাযোগ করিয়া, লুলন ভাইর লগে যোগাযোগ করিয়া আবার কিন্তু ব্যাক করছইন। যাই হোক, আজকে আমি খুশি। কিতা কইলে? অনুরোধর আসরে তুমারে আনা অইছে। আমারে অনুরোধর আসরে আনা অইছে? আমি তো তুমারে থইয়া গেছি অনো প্রক্সি। কারে, আমারে নি? অয়। এরে বাবা রে, আর্মি কালার কাপড় পিন্দিয়া মনো কররা তাইন নিজে অলা শক্তিশালী অই গেছে। কিতা মনো করছো? জীবনেও না, কাট্টুশালীর লগে জীবনেও পারতায় না। ইতা তুমি কিতা না মাইরো আইছো না, বাইর করি দিলাইতাম। আমি তুমারে মাতিয়া লুলন ভাইর পাও আতো ধরলাম, ও মরিয়ম আফার পাও আতো ধরিয়া তুমারে অনো অনুষ্ঠানো হারাইলাম, আর অখন আমারে কাট করি দিলায়। আপনারা দেখতা পারছইন, এই যে মনো করউক্কা, এই গত প্রোগ্রামগুলা আমি কিন্তু এককভাবে করছি। তার মানে তো করছো তো কিতা অইছে? ইয়াল্লা, যেমন তুমি আবার আদিল কিলা গাছর গুটো অই গেছো। আইছো কিল্লা কেন আর কইলাম না অনকু, যাই হোক, ও তো তুমি আমারে আনছো নি, আমি আমার আইছি। আমি ফোন দিয়া তুমারে ইনো আনাইছি। ও না, ঠিক আছে, ঠিক আছে। এই নারী নির্যাতন বাড়ি গেছে বর্তমানে। তো সুপ্রিয় দর্শক মণ্ডলী, এই মুহূর্তে যে যেখান থাকি আমরার গানে ফানে আড্ডা অনুষ্ঠান দেখরা, সবরে শুভেচ্ছা জানাইরাম। বরাবরকুর মতোই আমরা দুইজন জনপ্রিয় সঙ্গীত শিল্পী লইয়া আজকের এই গানে ফানে আড্ডা এই অনুষ্ঠানটা আয়োজন করছি। তো আজকে আমরার লগে আছইন সিলেট তথা সারা বাংলাদেশর জনপ্রিয় সঙ্গীত শিল্পী, আমরার সিলেটর কৃতি সন্তান, আমার বাম দিকে আছইন আকরাম। আকরাম, সুস্বাগতম আজকের অনুষ্ঠানো। সেই সাথে আছইন আমরার সিলেটর আরেকজন জনপ্রিয় সঙ্গীত শিল্পী। ইতিমধ্যেই উপমার গানগুলা দেশ বিদেশর খুব বেশি দর্শক নন্দিত জনপ্রিয় গান, আপনারা ইতিমধ্যেই ইউটিউব বা আরো সোশ্যাল মিডিয়ার মাধ্যমে দেখতা পারছইন। খুব অসাধারণ গানর কণ্ঠ উপমা। অনেক অনেক শুভেচ্ছা আজকে আমরার অনুষ্ঠানো। তো উপমার একটা বিষয় আমি দেখলেউ কই যে তুমার উপমা তুমি নিজেই। খুব ভালা গান গাইন। তো বরাবরকুর মতোই আমরার লগে আছইন আমরার যারা মিউজিশিয়ান, আমরার সিলেটর জনপ্রিয় মিউজিক ডিরেক্টর, কিবোর্ডো আছইন হাসনাত কবির। হাসনাত কবির সাহেব, সুস্বাগতম আপনারেও। তার বাদে আছইন, গিটারো আছইন আমরার সিলেটর আরেকজন জনপ্রিয় মিউজিক ডিরেক্টর গাজী কামরুল ভাই। বেস গিটারো আছইন আমরার সিলেটর জনপ্রিয় বেস গিটারিস্ট আব্দুল মতিন ভাই, আপনারেও সুস্বাগতম। এবং আমার ডান দিকে আছইন, অক্টোপ্যাডো আছইন আমরার সিলেটর জনপ্রিয় মিউজিক ডিরেক্টর অলক কর। অলক দা, আপনারেও সুস্বাগতম। তারারে সুস্বাগতম জানানির আসলে কুনু জরুরত আমি মনো করি না, কারণ তারা গানে ফানে আড্ডা বা রঙ্গিলা মিউজিকর অংশ, পরিবারর সদস্য। সেই সাথে আছইন সদা হাস্য উজ্জ্বল, যার কুনু দুঃখ নাই, যার কুনু কষ্ট নাই, যার কুনু বেদনা নাই, যার কুনু বেদনা কেস নাই, সব তান আনন্দর কেস, হাসির কেস। আমরার শ্যামল কর তবলাত আছইন, তো আপনারেও সুস্বাগতম। তো আমরা গানো যাইমু সরাসরি। তার আগে একটা বিষয় অইলো গিয়া আরিয়া, আমি কইলজারুনরে জিকাইতাম চাই যে তুমি আজকে মানে প্রোগ্রামো তো আছলায় না, মোটামুটি যাই হোক ক্যান্সেল অইছে, মাইরর কিচ্ছু না, আমি সুন্দর জিনিস কইরাম। তো দর্শকর গেছে যে আইছো, আবার ব্যাক করিয়া আইছো আমরার এই গানে ফানে আড্ডা অনুষ্ঠানো লুলন ভাইরে। তো প্রথমে কার মাধ্যমে আইছো, কারে পয়লা বাটার লাগাইছো? কেউরে বাটার লাগাইছি না, তো আমি রেগুলার। আমি না রেগুলার। বাটারর দাম বাড়ছে কিতার লাগি জানো নি? বর্তমানে বাটার বেশি মারা অয়। আর তাইন কইরা বুলে তাইন বাটার মারছইন না। আনা বাটার আওয়ার কুনু সম্ভাবনা নাই। ইনো অবশ্যই বাটার লাগছে। এরে, বেশি মাতিও না। মাতলে কিন্তু তুমার লাইনও কাটাইলিমু। হাছা নি? জি অয়। ইতা কুনু প্লাস অই অখন পর্যন্ত। আমার আত অখন থাকি উপরে দি। ও হুনো মাতে বুলা। তা না, রাস্তা দি হুনো যাচ্ছি পকেটো। আচ্ছা, অখন আমার এখান কথা। হকলর তো বালা, অত সুন্দর করি উপস্থাপনা করলায়। এই আমার যে কথা দেই কুনতা কইলায় না, আইয়াও দেখি মাইর লাগাই দিলায়। ও আচ্ছা, আচ্ছা। ও, আমরার লগে আছইন কল্লাগরি, আমরার সিলেটর জনপ্রিয় অভিনেত্রী, যারে আপনারা কইলজারুন নামে চিনইন, তারানা ফেরদৌস রিয়া। আপনারেও অস্বাগতম। কিতা? সরি, দুঃখিত, স্বাগতম। যাই হোক, আমরা এই মুহূর্তে গানো যাইগি। তো আমরা প্রথমেই গানো যাইমু, আমরা আকরামর গান হুনমু। তো আকরাম, আজকে দর্শকর লাগি কুন গানটা রাখছো? আমি আজকে প্রথমে আপনারারে হুনাইমু আমরার সৈয়দ শাহনূর সাবর একটা গান। আচ্ছা, ঠিক আছে। তো আমরা এই মুহূর্তে গানো যাইমুগি। সুপ্রিয় দর্শক মণ্ডলী, এই মুহূর্তে আপনারা যারা আমরার লগে আছইন, আশা করি আপনারা পুরা অনুষ্ঠান জুড়ি আমরার লগে থাকবা এবং জনপ্রিয় গানগুলা উপভোগ করবা। আর যারা যারা রঙ্গিলা মিউজিক সাবস্ক্রাইব করছইন না, অবশ্যই এই চ্যানেলটা সাবস্ক্রাইব করিয়া থাকবা। আমরা প্রতি সপ্তাহে প্রতি দুই দিন রবিবার এবং বুধবার আমরা গানে ফানে আড্ডা রবিবারে অবশ্য আমার রিকোয়েস্ট আইছে, আপনারা আমারে ধন্যবাদ দিতা পারইন, কারণ পয়লা একবার আছিল, কিন্তু আমি দুইবার আনছি। ও বাবা রে, আসলে আমরা দর্শকর জরিপ থাকিউ আমরা সপ্তাহে দুই দিন এই জিনিসটা করা অইছে। তো মানে মাঝখানে দি যখন কেউ ক্রেডিট নিতো গি চায়, তো কিচ্ছু করার নাই। ও, আমার লগে হকলে তাল মিলাইছইন, ও একই কথা। তো সুপ্রিয় দর্শক মণ্ডলী, একটা জিনিস অইছে গিয়া আরিয়া যে বেটিন্তর লগে আমরার আগর মা চাচিয়ে কইতা যে এরা খাড়া থাকলে দুই চাইর কথা কইয়া হরি যিতায়, কারণ উবাত থাকলে বেটিন্তর বুদ্ধি থাকে কম। আর বওয়াইলে ফজরে বওয়াইবা, মাগরিব পর্যন্ত এক কথা দুইবার কইতো না, তারা বেজান গাইল্লাইতে থাকবো, বেজান মাইর করতে থাকবো। এর লাগি যেহেতু কইলজার উন ইনো বনো, আমি কুনু মাইরো যাইতাম না, আলহামদুলিল্লাহ। কারণ আচ্ছা, আচ্ছা, এখন আমরা গানো যাই, গানো যাই, গানো যাই। ই আগের এই ব্যক্তির মাত হুনিয়া লাভ নেই। আকরাম ভাই, তুমি আমরারে এখন আজকে কিতা গান হুনাইবা, গান স্টার্ট করিলাও। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা সব লগে থাকউক্কা। বন্ধু তোর লাইগা রে আমার তনু জরো জর, মনে লয় ছাড়িয়া যাইতাম থইয়া বাড়ি ঘর, বন্ধু তোর লাইগা রে। বন্ধু তোর লাইগা রে, বন্ধু তোর লাইগা রে, আমার তনু জরো জর। মনে লয় ছাড়িয়া যাইতাম থইয়া বাড়ি ঘর, বন্ধু তোর লাইগা রে, বন্ধু তোর লাইগা রে, বন্ধু তোর লাইগা রে, আমার তনু জরো জর। মনে লয় ছাড়িয়া যাইতাম থইয়া বাড়ি ঘর, বন্ধু তোর লাইগা রে, ও বন্ধু তোর লাইগা রে। অরণ্য জঙ্গলার মাঝে আমার একখান ঘর, আরে অরণ্য জঙ্গলার মাঝে আমার একখান ঘর। ভাইও নাই, বান্ধব নাই, মোর কে লইব খবর? ভাইও নাই, বান্ধব নাই, মোর কে লইব খবর? বন্ধু তোর লাইগা রে, বন্ধু তোর লাইগা রে, আমার তনু জরো জর। মনে লয় ছাড়িয়া যাইতাম থইয়া বাড়ি ঘর, বন্ধু তোর লাইগা রে, ও বন্ধু তোর লাইগা রে। বট বৃক্ষের তলে গেলাম ছায়া পাইবার আশে, আর বট বৃক্ষের তলে গেলাম ছায়া পাইবার আশে। ডাল ভাঙ্গিয়া রুদ্র পড়ে আপন কর্ম দোষে। ডাল ভাঙ্গিয়া রুদ্র পড়ে আপন কর্ম দোষে। বন্ধু তোর লাইগা রে, বন্ধু তোর লাইগা রে, আমার তনু জরো জর। মনে লয় ছাড়িয়া যাইতাম থইয়া বাড়ি ঘর, বন্ধু তোর লাইগা রে, ও বন্ধু তোর লাইগা রে। যাইবার আশে গেলাম নদীর কিনারে, আর পার হইবার আশে গেলাম নদীর কিনারে। আমারে দেখিয়া নৌকা ভাসে দূরে দূরে। আমারে দেখিয়া নৌকা ভাসে দূরে দূরে, বন্ধু তোর লাইগা রে, বন্ধু তোর লাইগা রে, আমার তনু ঝরু ঝর। মনে লয় ছাড়িয়া যাইতাম থইয়া বাড়ি ঘর, বন্ধু তোর লাইগা রে, ও বন্ধু তোর লাইগা রে। সৈয়দ শানুরে কান্দে নদীর কূলে বইয়া, আর সৈয়দ শানুরে কান্দে নদীর কূলে বইয়া। পার হইমু, পার হইমু বলে দিন যায় মোর গইয়া। পার হইমু, পার হইমু বলে দিন যায় মোর গইয়া। বন্ধু তোর লাইগা রে, বন্ধু তোর লাইগা রে, আমার তনু ঝরু ঝর। মনে লয় ছাড়িয়া যাইতাম থইয়া বাড়ি ঘর, বন্ধু তোর লাইগা রে, ও বন্ধু তোর লাইগা রে, বন্ধু তোর লাইগা রে, বন্ধু তোর লাইগা রে, আমার তনু ঝরু ঝর। মনে লয় ছাড়িয়া যাইতাম থইয়া বাড়ি ঘর, বন্ধু তোর লাইগা রে, বন্ধু তোর লাইগা রে, ও বন্ধু তোর লাইগা রে, ও বন্ধু তোর লাইগা রে। অসাধারণ একটা গান। আইজ তো আমি গানো একবার হারাই গেছি, মানে মুগ্ধ হই গেছি আর কি। অত সুন্দর করি গান তুমি গাও কিলা? আসলে যদি গিয়া অখন আকরামরে জিকানি অত সুন্দর গান কিলা গাইন, তাইলে অবশ্য গাওয়ার আরেকটা কারণ আছে, আমি সুন্দরী রমণী কান্দাত বইলে মানুষ একটু সুন্দর সুন্দর গান গায়। ও সোনা মাই গো। হাগ্গো, হার দেও। আকরাম আসলে ইগু উপরআলার আসলে একটা উপহার, গলার মাঝে অসাধারণ কাজ। তো আমরা খুব সুন্দর গানটা হুনলাম, আশা করি আমরা দর্শকর ভালা লাগছে, আপনারাও সবে উপভোগ করছেন। তো আমরা এখন যাইমুগি, যেহেতু আমরা গানে ফানে আড্ডা, আমরা গান, সময় স্বল্পতার কারণে আমরা বেশি মাততাম পারি না। তো আগে আগে তো আমি মনে লগাই অতটা প্রোগ্রাম করছি, একলা একলা মাতিয়া যাইতাম কি পারছি, আপনারা খুশি হয়ে গেছে। এখন যেহেতু মনে লগা দুইজন আইছইন, তো সকলরে বাদ দেওয়াত গেলে একটু কম মাতা লাগে। তো উপমার কাছে যাইমুগি। তো উপমা, এই মুহূর্তে দর্শকর লাগি কোন গানটা গাইবা? আমি এখন সিলেটি একটা গান শুনাইয়ার, শ্রদ্ধেয় কবি গিয়াসউদ্দিন, উনার লেখা। আচ্ছা, আচ্ছা। তো আশা করি দর্শক, আপনারা সব আমরার গানে ফানে আড্ডা লগে থাকবা। আর আজকে এই অনুষ্ঠানটা গানে ফানে আড্ডা, এই অনুষ্ঠানটা যে প্রযোজনা করছইন আমরার সিলেটর জনপ্রিয় পৃষ্ঠপোষক, নাট্য পৃষ্ঠপোষক এবং সঙ্গীতর পৃষ্ঠপোষক শাহাদাত হোসেন লুলন ভাই। তো লুলন ভাইর অসংখ্য ধন্যবাদ। এবং সেই সাথে আরোজন আছেন আমরার বাংলাদেশর জনপ্রিয় সঙ্গীত শিল্পী মরিয়ম বেগম সুরমা আপা। তারা দুইজনর প্রযোজনায় আজকে এই গানে ফানে আড্ডা অনুষ্ঠানটা আমরা কন্টিনিউ করিয়া যাইরাম। তো তারা দুইজনরে অসংখ্য ধন্যবাদ জানাইরাম একটা সুন্দর আয়োজন করার লাগি। আর আপনারা যারা আছেন, আপনারারে অবশ্যই ধন্যবাদ। আপনারা অবশ্যই পুরো অনুষ্ঠান জুড়ে আমরার লগে থাকবা এবং অবশ্যই রঙ্গিলা মিউজিকটা সাবস্ক্রাইব করবা। তো আমরা সরাসরি গানো যাইগি এখন। ইবার বিদেশ যাইবার আগে গেছলাম একদিন তাইনর লগে, এবো আমার চউখত লাগে, এবো আমার চউখত লাগে হে রং বেরঙের নিশানি, আরে রং বেরঙের নিশানি। হুরু ঠাকুর আমারে হে লইয়া সিলট যাইবায়নি। ঠাকুর, হুরু ঠাকুর আমারে লইয়া সিলট যাইবায়নি। হুরু ঠাকুর আমারে লইয়া সিলট যাইবায়নি। হুরু ঠাকুর আমারে লইয়া সিলট যাইবায়নি। ইবার বিদেশ যাইবার আগে গেছলাম একদিন তাইনর লগে। ইবার বিদেশ যাইবার আগে গেছলাম একদিন তাইনর লগে। এবো আমার চউখত লাগে রং বেরঙের নিশানি, আরে রং বেরঙের নিশানি। হুরু ঠাকুর আমারে লইয়া সিলট যাইবায়নি। ও হুরু ঠাকুর, হুরু ঠাকুর আমারে লইয়া সিলট যাইবায়নি। দেখলাম শাহজালালর মাজার, কি সুন্দর কই মাগুর গজার। দেখলাম শাহজালালর মাজার, কি সুন্দর কই মাগুর গজার। ওই তরুরে হাজার হাজার হুনিয়া আজানর ধ্বনি, আরে হুনিয়া আজানর ধ্বনি। হুরু ঠাকুর আমারে লইয়া সিলট যাইবায়নি। ও হুরু ঠাকুর, হুরু ঠাকুর আমারে লইয়া সিলট যাইবায়নি। বেড়ার মাঝে টিফা দিলে লাল ধলা বাতি জ্বলে। বেড়ার মাঝে টিফা দিলে লাল ধলা বাতি জ্বলে। ঘরর ভিতরে গোসলো গেলে উপরে দি পড়ে পানি, আরে উপরে দি পড়ে পানি। হুরু ঠাকুর আমারে লইয়া সিলট যাইবায়নি। ও হুরু ঠাকুর, হুরু ঠাকুর আমারে লইয়া সিলট যাইবায়নি। বন্দর বাজার খাইছলাম পান, 3 দিন রইছিল মুখো গেরান। বন্দর বাজার খাইছলাম পান, 3 দিন রইছিল মুখো গেরান। সুন্দর সুন্দর ভাতর দোকান, কত মজার বিরানি, আরে কত মজার বিরানি। হুরু ঠাকুর আমারে লইয়া সিলট যাইবায়নি। ও হুরু ঠাকুর, হুরু ঠাকুর আমারে লইয়া সিলট যাইবায়নি। ইবার যেদিন টেকা পাইমু, 3 যাইবায়নি? ও হুরু ঠাকুর, হুরু ঠাকুর আমারে লইয়া সিলট যাইবায়নি? ও হুরু ঠাকুর, হুরু ঠাকুর আমারে লইয়া সিলট যাইবায়নি? ও হুরু ঠাকুর, হুরু ঠাকুর আমারে লইয়া সিলট যাইবায়নি? হুরু ঠাকুর আমারে লইয়া সিলট যাইবায়নি? হুরু ঠাকুর আমারে লইয়া সিলট যাইবায়নি? বাহ, অসাধারণ। অনেক ধন্যবাদ উপমা, সুন্দর একটি গান আমরারে হুনানির লাগি। আশা করি আমরার দর্শকের ভালা লাগছে। আর বিশেষ করি অইলো গিয়া আমরার সিলেটি ভাষার গানগুলা, মানে আমরার সিলেটি আঞ্চলিক গানগুলা গাইতে বা হুনতে মানে অসাধারণ লাগে আমার গেছে, আমার ব্যক্তিগত ওপিনিয়ন, খুব বেশি ভালা লাগে। তো সুন্দর একটা গান হুনানির লাগি ধন্যবাদ। আশা করি আপনারা দর্শক, যেহেতু উপমা আছইন, উপমারে একটা নাম আজকে আমি দিলাইতাম চাই। অবশ্যই, অবশ্যই। গানর বোমা। খুব সুন্দর সুন্দর আইলে, উপমা আইলে লাগে বোমা বিস্ফোরণ অই গেছে। মানে তারা ই সময় যারা আমরার মিউজিশিয়ান আছইন, তারা ওই সময় বাজায় নাকি পাগল অই যাইন হকল। তো পাগল অইয়া তারা এমন একটা বাজানি এই কথা শুনিয়া আসলে আমার কাছে মনে অর যে আমি এখন গাছর উপরে থাকতাম আসলে। না, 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 ও যাই গাছর উপরে থাকবা, একটা ঝড় তুফানে ফালাইতে পারে বাদে আমরারও ক্ষতি। তো যাই হোক, আমরা এই মুহূর্তে যাইমুগি আমরার আকরামর গেছে। তো আকরাম, আজকে কোন গানটা এই মুহূর্তে হুনাইবা? এখন আমার খুব পছন্দের একটা গান, আমার শ্রদ্ধেয় বড় ভাই সাদাত হোসেন লুলন ভাইর লেখা কিন্তু বিচ্ছেদ একটা গান। ও অইলো গি আরে ফামর মাত। না, কলজা ফুড়া করার কিন্তু। না, আমি কই, কিতা লাগি? আকরামে ও যে কইলা যে আমার সাদাত হোসেন, আমার খুব প্রিয় একটা গান, সাদাত হোসেন লুলন ভাইর গান। তো ইগু প্রিয়ও নায়, ইগু অইছে গি আর ইয়া, ও প্রডিউসাররে ব্যালেন্স করা। না, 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 দেখউক্কা, ই গানটা মনে করলে প্রতি যেদিন অফিসো যাই গিয়া একবার গাই। আমি তো চিন্তা করি। আমি লোকমুখে শুনছি, ই গানটা মনে হয় আমারে ডেডিকেট করা অইছে। ও সোনা মাই গো, কার দেও বে আগুয়াও। তানরে হকলতা ডেডিকেট করা অই যায়। তাইন হকলতা, তাইন মানে কেউ লাশ মরছে, লাশরটা লইন না, আর হকলতার দাবি তান। কেউ মনো করউক্কা কেউর বিয়া, ইগু তো আমারে উৎসর্গ করা অইছে। কেউ মনো করউক্কা খতনা দেওর, অউটা তানরে উৎসর্গ করা অইছে। সবতা আমি, সবতা আমি, আমি অনলি ওয়ান। ও বাবা রে বাবা, তাইন বুধবারে army colour dress লাগাইছইন, লাগাই মনো কররা তান হকল পাওয়ার আইছে। ইতা না, ইতা না, ইগু কে দিছে অখান কও। এই আমার টেকা দি লইছি। হ্যাঁ? আমার টেকা দি লইছি। আর একটা সিক্রেট কইলাই, কলজার উনে ড্রেস কম লয়, গিফট পায় বেশি। ও, কিতা কইলায়? অউটা তো গিফট। তুমি কোন জমানা দিছো আমারে? হুনছি, গুনাউসি মাত হুনছি আমি। না, না, গুনাউসি মাত ইনো মাতলে তো অইতো না। আমার টেকা দি লই, তুমি দিছো না কিতা একটা লইয়া? না, আমি জীবনে দিছি না। ইতাত নাই আমি। আমি আমার নিজর কাপড় চোপড় কিনি, আমি আমার মোটামুটি স্যাটিসফাই, আমি কেউরে দেওয়া তুয়াত নাই। তো যাই হোক, একটা বিষয় না কইলেও না, আমরার এই সাউন্ড ক্যাপচারো যে আছইন, আমরার সিলেটর জনপ্রিয় অভিনেতা এবং গীতিকার, আপনারা সবে যারে জেড ইসলাম নামে চিনইন, কবি আলাউদ্দিন। তো কবি আলাউদ্দিন এই আমরার সাউন্ড ক্যাপচারিং কররা, শব্দগ্রহণ কররা। তো তানরে অসংখ্য ধন্যবাদ, তাইন behind of camera. তো ইনশাআল্লাহ আপনারা তো অন্য সময় দেখইন তানরে, কুনু এক সময় আমরা এক গ্যাপ করিয়া তানরে আমরা আনমু গানে ফানে আড্ডা। তাইনও কিন্তু গান জানইন। আমিও জানি। যাই হোক, আগামী মুহূর্তে আমরা গানো যাই। তুই বড় রঙ্গিলা বন্ধু রে, ও বন্ধু, রঙ্গিলা তোর তোরে ভালোবাইসা আমার, তোরে ভালোবাইসা আমার সার হইল কান্দন রে। তুই বড় রঙ্গিলা বন্ধু রে। কান্দন রে, তুই বড় রঙ্গিলা বন্ধু রে। মন প্রাণ উজাড় করিয়া বাসলাম ভালো তোরে। মন প্রাণ উজাড় করিয়া বাসলাম ভালো তোরে। এত পাষাণ কেমনে হইলা, এত পাষাণ কেমনে হইলা, কান্দাইয়া আমারে রে। তুই বড় রঙ্গিলা বন্ধু রে, ও বন্ধু, রঙ্গিলা তোর মন, তোরে ভালোবাইসা আমার সার হইল কান্দন রে। তুই বড় রঙ্গিলা বন্ধু রে। একবার এসে পাষাণ বন্ধু দেখা যাইও মোরে। একবার এসে পাষাণ বন্ধু দেখা যাইও মোরে। তোমার মনে চাইলে আদর করে, মনে চাইলে আদর করে, দিও ঠাই অন্তরে রে। তুই বড় রঙ্গিলা বন্ধু রে, ও বন্ধু, রঙ্গিলা তোর মন, মনে চাইলে আদর করে, মনে চাইলে আদর করে, না, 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 রে, রে। তুই বড় রঙ্গিলা বন্ধু রে। তোমার প্রেমের আগুন জ্বলে বুকেরই ভিতরে। তোমার প্রেমের আগুন জ্বলে বুকেরই ভিতরে। তোমার লুলনরে রাখিয়া গেলায়, লুলনরে বাহ, অসাধারণ, খুব সুন্দর গান। তো একটা বিষয় অইলো গিয়া আরিয়া, আকরামরে আমরা দেখছি যে এই গানটা গাইতে সময় আকরামে পরে গানর মাঝে ডুবি গেছইন, মিশি গেছইন গানর কথাগুলার মাঝে। তো খুব সুন্দর গানর কথাগুলা। তো একটা বিষয় আমি লুলন ভাইরে, এগু প্রোগ্রাম শেষ পরে আমি অবশ্যই লুলন ভাইরে জিকাইমু যে লুলন ভাইর সব জিনিস খালি রঙ্গিলা কেনে? এই রঙ্গিলা কে? Who is she or who is he? আচ্ছা, ইটাও তো তা কওয়া লাগতো না, আচ্ছা, বাদে, বাদে। তুমি আবার মনে করি না তুমি। ও, আমি তো এর লাগি তো আমি কইরাম তুমি না। কারণ লুলন ভাইর হকল জিনিস খালি রঙ্গিলা, যেমন আমরা রঙ্গিলা মিউজিক, না, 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 রঙ্গিলা, লুলন ভাই লাগি রঙিন মানুষ। এর লাগি তাইন সব কিছুর মধ্যে রং থাকে। আচ্ছা, মানে রং থাকে। রং থাকে। রং চটা জিন্সের প্যান্ট পরা একটা গান আছিল। তো যেমন আমরা উপমায় গাইবা। ও, না, লুলন ভাই সবসময় রঙিন রঙিন কাপড় পিন্দে, মানে তান মন সবসময় রঙিন। না, এগু আসলে রঙিন তান ফিন্দার একটা বিষয় ইনো আছে যে, ও, তাইন তো ফরমালিন খান প্রচুর পরিমাণর, চিরসবুজ। তো যাই হোক, আমরা অনুষ্ঠান শেষ পর্যায়ে, আমরা অলরেডি তিনটা গান আমরা দর্শকরে, অত পর্যন্ত আপনারা হুনছইন অত সময় থাকি। তো আমরা অনুষ্ঠানর শেষ পর্যায়ে, তো আকরাম, যেহেতু আমরা অনুষ্ঠান শেষ করমু আজকে, আবারও স্বাগতম জানাইরাম আপনে আওয়ার লাগি, ধন্যবাদ জানাইরাম আওয়ার লাগি আমরার এই অনুষ্ঠানর গানে ফানে আড্ডা অনুষ্ঠানর। তো দর্শকর উদ্দেশ্যে কিছু কউক্কা আমরার গানে ফানে আড্ডা অনুষ্ঠানর দর্শকর উদ্দেশ্যে। দর্শকরে একটু কইরাম যে আমি লুলন ভাই এবং মরিয়ম আফার কাছে খুবই কৃতজ্ঞ যে প্রতিটা অনুষ্ঠানর সময় আমারে তানে ইনভাইট কররা। আমি তানর একজন সদস্য অই গেছি, তানর ই টিমর। আপনারা তানার লাগি বেশি করি দোয়া করবা। না, ইনো একটু বিষয় আছে যে প্রতিটা প্রোগ্রামও নায়, মানে মিউজিক, গান বা সংস্কৃতির যে কোনো বিষয় আপনারে রাখইন তারা। প্রতিটা প্রোগ্রামও নায়, প্রতিটা প্রোগ্রাম আমরা বিভিন্ন যে কোনো একটা ফাংশন অইলেও আমারে ডাকইন। আমি মনে করি যে আমারে মনে হয় তান তানর ফ্যামিলির একজন দেখইন। না, না, দেখইন না, আপনে আছইন। আচ্ছা, তো বাদে কউক্কা, শেষ করউক্কা আপনে। তো তান তানার লাগি দোয়া করবা, মরিয়ম আফা, সুরমা আফার লগে। আমার আগে তো কইয়া গেছি যে আমার বড় আফা, আমি তান কাছ থাকি অনেক কিছু শিখছি। আর লুলন ভাইর লাগি বেশি করি দোয়া করবা যে তাইন আর একটু জুয়ান অইতা। দর্শকর লাগি আমার একটা অনুরোধ, আপনারা এই গানে ফানে অনুষ্ঠানর লগে থাকবা, আর বেশি বেশি করি চ্যানেলটার লগে থাকবা, আপনারা শেয়ার করবা অনুষ্ঠানটা, আর আমার লাগি বেশি বেশি করি দোয়া করবা। অসংখ্য ধন্যবাদ, আমরা সবে দোয়া করি। তো উপমা, এই মুহূর্তে দর্শকর লাগি কোন গানটা, যেহেতু শেষ গান, আমরার অনুষ্ঠানর শেষ গান? আমি এখন যে গানটা করিয়ার, বাউলরাজ পাগল কালামিয়া, উনার লেখা গান করিয়ার, অকারণে তুলসীর মূলে জল ঢালিলাম। বাহ, অসাধারণ একটা গান। আমরার সিলেটর কৃতি সন্তান, তান বাড়ি ফেঞ্চুগঞ্জ। তো আমরার বাউলরাজ হিসাবে তাইন খ্যাতি অর্জন করছইন। আমরার পাগল কালামিয়া, তান গানর লেখা এবং তাইন শিল্পী হিসাবে অসাধারণ, দেশ বিদেশে তথা সারা বাংলাদেশর অনেক সুনাম অর্জন করছইন। তো সুপ্রিয় দর্শক মণ্ডলী, সময় পরিক্রমা এই মুহূর্তে আমরা অনুষ্ঠান শেষ করতাম এবং আমরা শেষ গান উপমা তালুকদারর কণ্ঠে আপনারা হুনবা। আশা করি শেষ পর্যন্ত আপনারা সব আমরার অনুষ্ঠানর লগে থাকবা এবং গানটা উপভোগ করবা। তো যাওয়ার আগে আমরা একটা জিনিস কইতাম চাই যে আমরার রঙ্গিলা মিউজিক ইউটিউব চ্যানেলর লগে আপনারা অবশ্যই থাকবা এবং গানে ফানে আড্ডা অনুষ্ঠানর লগে থাকবা। এবং এই গানে ফানে আড্ডা অনুষ্ঠানটা সপ্তাহে দুই দিন, রবিবার এবং বুধবার, সন্ধ্যা 8টার সময় রঙ্গিলা মিউজিক ইউটিউব চ্যানেলে আপলোড করা হয়। আশা করি আপনারা রঙ্গিলা মিউজিকর লগে থাকবা এবং গানে ফানে আড্ডা অনুষ্ঠানর লগে থাকবা। এবং অবশ্যই আপনারার ভালোবাসা, ভালো লাগা আমরার লগে রাখবা। আর আমরারে যেভাবে উৎসাহ দিয়া আইরা, সমর্থন করি আইরা, যদি এই উৎসাহ সমর্থন আপনারার থাকে, ইনশাআল্লাহ গানে ফানে আড্ডা অনুষ্ঠান অনেক দূর আগুয়ে যাইবো আপনারার ভালোবাসায়। তো কইলজারুন, say something about. জি, তো আপনারার যদি পছন্দর কোনো গান থাকিয়া থাকে, তাইলে অবশ্যই আমরার কমেন্ট বক্সো দিবা। আমরা চেষ্টা করমু আপনারার পছন্দর মতো অনুযায়ী, আমি হঠাৎ করিয়া, আমি কই আখতা ধরে কইলজারুনে মাতে না কেনে, মাতে না করি তো দোতে, বাদে নি কোন বাস থাকে আমার লাগি। আচ্ছা, আচ্ছা, মাততে দাও, মাততে দাও। তো আপনারার পছন্দর গানগুলো অবশ্যই কমেন্ট বক্সো জানাইবা। আর আমরার প্রোগ্রামটা কিলা অয় না অয় অবশ্যই আমরারে কমেন্টো গিয়া জানাইবা। সবাই ভালা থাকবা, সুস্থ থাকবা, আমরার লাগি বেশি বেশি করি দোয়া করবা। আর আরেকটা বিষয় অইলো গিয়া, সুপ্রিয় দর্শক মণ্ডলী, আপনারা সবে কমেন্ট করতে থাকবা এবং শেয়ার করবা এবং কমেন্টগুলা পড়ইন এই রঙ্গিলা মিউজিকর কইলজারুনে। তো আশা করি সুন্দর সুন্দর কমেন্ট করবা। আর সুন্দর বিশেষ করে আমারে লইয়া। আপনারে লইয়া তো অবশ্যই করবা, কারণ আপনার বিশাল ফ্যান ফলোয়ার অকল আছইন। তো বিশেষ করিয়া আপনারার সব গানর যে কোনো ধরনর অনুরোধ থাকলে আপনারা জানাইবা, কোনো প্রিয় শিল্পী থাকলে জানাইবা, আমরা চেষ্টা করমু এই অনুষ্ঠানর মাধ্যমে তানরে উপস্থিত করানির। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা ভালা থাকবা, সুস্থ থাকবা এবং অবশ্যই সুরক্ষিত থাকবা। আমরা শেষ গান দিয়া অনুষ্ঠান শেষ করমু। আগে যদি জানতাম আমি প্রেম শিখাইয়া যাইবা তুমি, আমি না বুঝিয়া নতুন যৌবন তারে সপিলাম। শুধু।